जी धन्यवाद हरे प्रणाम। कृष्ण प्रभु जी, दंडवत प्रणाम। हरे कृष्ण प्रभु जी, ప్రణామాలు ప్రభుజీ. హరే కృష్ణ ప్రణామాలు అందరికి ప్రణామాలు. ఈరోజు శ్రీమద్ భాగవతము క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరఫున స్వాగతం తెలియచేస్తూ ఉన్నాము. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్యం నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవి సరస్వతి వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. నష్టప్రాయేషు అభద్రేషు నిత్యం భాగవత సేవయేత్. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. హరే కృష్ణ. శ్రీమద్ భాగవతంలో మనము 3వ స్కందము, అందులో 27వ అధ్యాయాన్ని నిన్నటి వరకు మనము పూర్తి చేసుకున్నటువంటిది. సో ఈరోజు 28వ అధ్యాయం, 3వ స్కందంలోని 28వ అధ్యాయము అయినటువంటి భక్తి యోగానుష్ఠానమును గూర్చి ఆ కపిల భగవాన్ని యొక్క ఉపదేశములు అనేటువంటి ఈ అధ్యాయాన్ని ఈరోజు మనము ఇందులో మొదటి శ్లోకాన్ని ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనలను ఆధారంగా చేసుకుని, అంటే వారి యొక్క ఈ శ్లోకాలకు వారు ఇచ్చేటువంటి భావము మరియు భాష్యము ద్వారా ప్రామాణికమైనటువంటి గురు పరంపరలో ఉన్నటువంటి ప్రామాణికమైనటువంటి భాష్యమును మనము అవగాహనం చేసుకోవడానికి చేస్తూ ఉన్నటువంటి ప్రయత్నాలు. హరే కృష్ణ. శ్రీమద్ భాగవతము 3వ స్కందము 28వ అధ్యాయము భక్తి యోగానుష్ఠానమును గూర్చి కపిలుని ఉపదేశములు అనేటువంటి అధ్యాయము. ఈ అధ్యాయంలోని మొదటి శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. శ్రీమద్ భాగవతము 3వ స్కందము 28వ అధ్యాయము 1వ శ్లోకము. శ్రీ భగవానువాచ. యోగస్య లక్షణం వక్ష్యే. యోగస్య లక్షణం
वक्ष्ये योगस्य लक्षणं वक्ष्ये योगस्य लक्षणं वक्ष्ये योगस्य लक्षणं वक्ष्ये सबीजस्य नृपात्मजे सबीजस्य नृपात्मजे सबीजस्य नृपात्मजे सबीजस्य नृपात्मजे सबीजस्य नृपात्मजे मनो येनैव विधिना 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 प्रसन्नं याति सत्पथम् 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 श्रीभगवानुवाच श्रीभगवानुवाच योगस्य लक्षणं वक्ष्ये सबीजस्य नृपात्मजे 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 मनो येनैव विधिना प्रसन्नं याति सत्पथम् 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 हरे कृष्ण श्रीभगवानुवाच योगस्य लक्षणं वक्ष्ये सबीजस्य नृपात्मजे मनो येनैव विधिना प्रसन्नं याति सत्पथम् श्रीभगवानुवाच योगस्य लक्षणं वक्ष्ये सबीजस्य नृपात्मजे मनो येनैव विधिना प्रसन्नं याति सत्पथम् हरे कृष्ण प्रभु जी हरे कृष्ण। भास्कर प्रभु जी, सुनीता माता जी। हरे कृष्ण प्रभु जी, प्रणाम। ओम नमो भगवते वासुदेवाय। श्री भगवानुवाच योगस्य लक्षणं वक्ष्ये सबीजस्य नृपात्मजे मनो येनैव विधिना प्रसन्नं याति सत्पथम्। हरे कृष्ण प्रभु। हरे कृष्ण प्रभु जी। श्री भगवानुवाच योगस्य लक्षणं वक्ष्ये सबीजस्य नृपात्मजे मनो येनैव विधिना प्रसन्नं याति सत्पथम्। हरे कृष्ण प्रभु जी। वेंकट नरसारेड्डी प्रभु जी, विशालवती माता जी। हरे कृष्ण प्रभु जी। श्री भगवानुवाच योगस्य लक्षणं वक्ष्ये
सबीजस्य नृपात्मजे मनोयेनैव विधिना प्रसन्नं याति सत्पथम्। हरे कृष्ण। విశాలవతి మాతాజీ అన్మ్యూట్ చేసుకోండి. श्रीभगवानुवाच योगस्य लक्षणो वक्ष्ये सबीजस्य नृपात्मजे मनो येनैव विधिना प्रसन्नं याति सत्पथम्। हरे कृष्ण प्रभु जी। हरे कृष्ण। प्रभु को किधर? బాల సరస్వతి మాతాజీ, వసంతబాయి మాతాజీ. కృష్ణ ప్రభుజీ ప్రణామాలు. శ్రీ భగవానువాచ యోగస్య లక్షణం పశ్యే సబీజస్యానుపాత్మజే మనోవైన విధినా ప్రసన్నయాతి సత్పథం. हरे कृष्ण प्रभु जी प्रणामालु। श्री भगवान वाच योगस्य लक्षणं वक्ष्ये सबीजस्य नुपात्मजे मनो येनैव विधिना प्रसन्नं याति तत्पदम्। హరే కృష్ణ. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను చూద్దాము. హరే కృష్ణ. శ్రీ భగవాను వాచ, శ్రీ భగవాను వాచ దేవదేవుడు పలికెను. దేవదేవుడు పలికెను. యోగస్య యోగస్య యోగ విధానము యొక్క యోగ విధానము యొక్క లక్షణం లక్షణమును లక్షణమును వక్ష్యే నేను వర్ణింతును. వర్ణించును. సబీజస్య ప్రామాణికమగు నృప ఆత్మజే ఓ నృపతనయా మనః మనసు ఏన దేని ద్వారా ఏవా నిక్కముగా విధినా అభ్యాసముచే ప్రసన్నం ప్రసన్నతను యాతి పడయునో సత్పథం పరతత్వ పదము భావము బై శ్రీల ప్రభుపాదుల వారు. దేవదేవుడు ఇట్లు పలికెను, జనని ఓ నృపతనయ, మనసును కేంద్రీకరించుటయే లక్ష్యమైనటువంటి యోగ విధానమును నేనిప్పుడు వర్ణింతును. దానిని అభ్యసించుటచే మనుజుడు ప్రసన్నతను బడచి క్రమముగా పరతత్వ పదమున పురోగమించును. హరే కృష్ణ. ప్లీజ్ రిపీట్. దేవదేవుడు ఇట్లు పలికెను, జనని ఓ నృపతనయా, మనసును కేంద్రీకరించుటయే లక్ష్యమైనటువంటి యోగ విధానమును నేనిప్పుడు వర్ణింతును. దానిని అభ్యసించుటచే మనుజుడు ప్రసన్నతను బడసి క్రమముగా పరతత్వ పదమున పురోగమించును. హరే కృష్ణ. హరే కృష్ణ. భాష్యము బై శ్రీల ప్రభుపాదుల వారు.
సో భాష్యము. ఈ అధ్యాయమున కపిల భగవానునిచే వివరింపబడిన యోగ విధానము ప్రామాణికమైనది మరియు శాశ్వతమైనది కనుక ఆ ఉపదేశములను అత్యంత సావధానముగా అనుసరింపవలెను. యోగాభ్యాసము ద్వారా మనుజుడు పరతత్వ అవగాహన వైపునకు పురోగమించునని అది ఆదియందు అతడు పలుకుచున్నాడు. యోగము యొక్క వాంఛిత ఫలము ఏదియోనొక అద్భుత సిద్ధిని బడయుట కాదని గడిచిన అధ్యాయమున స్పష్టంగా తెలుపబడినది. యోగి అటువంటి యోగ సిద్ధిచే ఆకర్షితుడు కాక దేవదేవుని అవగాహన పథమున పురోగతిని బడియవలేను. ఈ విషయము భగవద్గీత యందు ధృవపరచబడినది. 6వ అధ్యాయపు చివరి శ్లోకమున అది తెలిపినదేమనగా శ్రీకృష్ణుని నిరంతరము తలుచువాడే లేదా శ్రీకృష్ణ భక్తి రసభావితుడే పరమోత్తమ యోగి అనబడును. యోగ విధానమును అనుసరించుట ద్వారా మనుజుడు ప్రసన్నుడగునని ఇచ్చట తెలుపబడినది. యోగ విషయమున పరమ ప్రామాణికుడగు కపిల భగవానుడు ఇచ్చట అష్టాంగ యోగమనబడు యోగ పద్ధతిని వివరించుచున్నాడు. దాని యందు యమము, నియమము, ఆసనము, ప్రాణాయామము, ప్రత్యాహారము, ధారణము, ధ్యానము, సమాధి స్థితి అను 8 అంశములు కలవు. అట్టి వివిధ స్థితుల అభ్యాసము ద్వారా యోగి సమస్త యోగ లక్ష్యమగు విష్ణు భగవానునే అనుభూతమనర్చుకొనవలెను. మనసును శూన్యమునందు లేదా నిరాకారమునందు లగ్నము కావించే నామమాత్రపు యోగ విధానములు ఎన్నో కలవు. కానీ కపిలుని ప్రామాణిక యోగ విధానముచే ఆ పద్ధతి ఆమోదింపబడలేదు. పతంజలి కూడా సమస్త యోగ లక్ష్యము విష్ణువయే అని వివరించెను. కనుక అష్టాంగ యోగము దాని చరమ లక్ష్యము విష్ణువును అనుభూతమునర్చుకొనుటయే అయినందున వైష్ణవ సాంప్రదాయపు భాగమే అయ్యున్నది. యోగమునందు జయము సిద్ధిని బడయుటనుగాక అంటే అది గత అధ్యాయమునందు గర్హింపబడినది. సో యోగమునందు జపము సిద్ధిని బడయుటనుగాక సమస్త ఉపాధుల నుండి బయటపడి సహజ స్థితిలో నెలకొనుటయ్యున్నది. యోగాభ్యాసపు చరమ ఉపలబ్ధి అది ఏ. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. సో ఇది శ్రీల ప్రభుపాదుల వారు ఈ శ్లోకానికి వారు ఇచ్చినటువంటి భాష్యం. సో ఇక ప్రార్థన. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణి. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే.
హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో గడిచిన అధ్యాయంలో ఆ కపిల భగవానుడు తన జనని అయినటువంటి ఆ మను తనయ అయినటువంటి మనువు యొక్క కూతురైనటువంటి ఆ దేవహుతికి ఆమె విచారణ గావించినటువంటి విధానానికి ఆయన సో ఏ విధంగా ఈ మాయా బంధనాల నుండి బయటపడవలను అనేటువంటి అంశాలను తెలియచేస్తూ యోగి ఏ విధంగా ఆధ్యాత్మికంగా పురోభివృద్ధి చెందుతాడు అనేటువంటి విషయాన్ని, అదేవిధంగా ఆ యోగ విధానంలో లభించేటువంటి భౌతికమైనటువంటి సిద్ధులకు ఆ యోగి అంటే నిజమైనటువంటి భక్తి యోగి అనురక్తుడు కాడు అనేటువంటి అంశాన్ని కూడా మనకి ఆ అధ్యాయంలో కపిల భగవానుల వారు వివరించినటువంటి అంశాన్ని మనము ఇక్కడ చూసినటువంటిది. సో ఇక ఈరోజు మనము ఆ కపిల భగవానుని యొక్క ఉపదేశాలను మరికొన్నింటిని, అది కూడా భక్తి యోగానుష్ఠానమును గూర్చి ఆయన ఉపదేశిస్తూ ఉన్నటువంటి ఉపదేశాలను ఈ 28వ అధ్యాయంలో మనకి ఉన్నటువంటి అంశాలు. అంటే ఆ కపిల భగవానుని యొక్క బోధనలు, మరికొన్ని బోధనలను మనము ఈ అధ్యాయంలో ముఖ్యంగా అష్టాంగ యోగ విధానమును, అందుకే ఇక్కడ భక్తి యోగానుష్ఠానమును గురించి ఆయన వివరిస్తూ ఉన్నటువంటి ఆ భక్తి యోగంలో ఎలా ఒక భక్తుడు, ఒక వైష్ణవుడు పురోభివృద్ధి చెందుతాడు, ఎలా చెందాలి, ఏటిని పాటించాలి అనేటువంటి అంశాలను, మరికొన్ని అంశాలను, పూర్వము వివరించిన అంశాలకు మరికొన్ని అంశాలను ఇక్కడ ఆయన మరికొన్ని ఉపదేశాలను మనము ఈ అధ్యాయంలో చూడబోయేటువంటిది. సో ఈ క్రమంలో ఆ కపిల భగవానుల వారు తన జనని అయినటువంటి, అందుకే ఆయన అంటున్నారు జననీ ఓ నృపతనయా అంటూ ఆయన చెప్తూ ఉన్నటువంటి అంశాలను, మరి మనకి ఇది ఈ భాగవతము సుఖదేవ గోస్వాముల వారు పరీక్షిత్ మహారాజుకు చెప్పినటువంటిది. ఆ తర్వాత సూత గోస్వాముల వారు అక్కడ ఉండేటువంటి నైమిషారణ్యంలో ఉన్నటువంటి ఆ మహర్షులకు తెలియచేస్తున్నట్టు ఇక్కడ మనము ఆ క్రమంలో ఇక్కడ చూస్తున్నటువంటి మైత్రేయుడు విదురుడికి చెప్తూ ఉన్నటువంటి అంశంగా మనం ఇక్కడ చూస్తూ ఉన్నటువంటి ఈ భాగవతం. సో మరి ఈ అధ్యాయంలోని మొదటి శ్లోకము శ్రీ భగవానువాచ యోగస్య లక్షణం వక్ష్యే సబీజస్య నృపాత్మజే మనో యేనైవ విధినా ప్రసన్నం యాతి సత్పథం. సో ఆ దేవదేవుడైన కపిల భగవానుడు ఈ విధంగా పలికాడు అని చెప్తున్నారు. ఏమని పలుకుతున్నారు ఆయన? జనని ఓ నృపతనయా, మనస్సును కేంద్రీకరించుటయే లక్ష్యము అయినటువంటి యోగ విధానమును నేనిప్పుడు వర్ణింతును. యోగస్య లక్షణం వక్ష్యే అని చెప్తున్నారు. యోగస్య అంటే యోగ విధానం యొక్క లక్షణమును వక్ష్యే అంటే నేను వివరిస్తాను, వర్ణిస్తున్నాను. ఎలా? సబీజస్య ప్రామాణికమైనటువంటి యోగ విధానాన్ని నేను నీకు వర్ణిస్తున్నాను అది చెప్తున్నారు. సో మరి అది ఇంకా చెప్తున్నారు, మనో యేనైవ విధినా ప్రసన్నం యాతి సత్పథం. సో మనస్సును కేంద్రీకరించుటయే లక్ష్యమైనటువంటి యోగ విధానమును నేనిప్పుడు నీకు వర్ణిస్తాను.
దానిని అభ్యసించుట చేత మనుజుడు అంటే ఈ మానవుడు ప్రసన్నతను బడసి అంటే ఆ భగవానుని యొక్క కృపను పాత్రుడై, ఆ భగవంతుని యొక్క కృపకు పాత్రుడై క్రమముగా పరతత్వ పదమున అంటే ఆ భగవంతుని ఆ భక్తి యోగ విధానంలో అతడు పురోగమించును అని చెప్తున్నాడు. సో అంటే ఒక భక్తుడు, ఒక వైష్ణవుడు ఏ విధంగా ఆ పరతత్వ క్రమములో పురోభివృద్ధి చెందడానికి ఉన్నటువంటి అవకాశాలను నేను నీకు వివరిస్తున్నాను అంటూ మాతా ఓ నృపతనయ అంటూ ఆ కపిల భగవానుడు తన యొక్క ఉపదేశాలను ఈ అధ్యాయంలో ఆయన ప్రారంభించినటువంటి అంశాన్ని చూస్తూ ఉన్నాం. సో ఇక్కడ మనకి శ్రీల ప్రభుపాదుల వారు భాష్యంలో ఇక దీని గురించి చెప్తూ ఆయన ఈ విధంగా అంటూ ఉన్నారు. ఈ అధ్యాయమున మొత్తం ఈ 28వ అధ్యాయం అంటే ఈ భక్తి యోగానుష్ఠానమును గురించి ఆయన వివరిస్తూ ఉన్నటువంటి ఈ అధ్యాయమున కపిల భగవానుని చేత వివరింపబడినటువంటి యోగ విధానము ప్రామాణికమైనది మరియు శాశ్వతమైనది. సో ప్రామాణికమైనది మరియు శాశ్వతమైనటువంటిది ఆ యోగ విధానాన్ని కపిల భగవానుడు తెలియచేస్తున్నాడు. అంటే ఈ అధ్యాయంలో కపిల భగవానుల వారు బోధించినటువంటి బోధనలు, ఆయన ఇచ్చినటువంటి ఉపదేశాలన్నీ కూడా పరమ ప్రామాణికమైనవి, ఎప్పటికీ ఉండేటువంటివి, మార్పు రహితమైనవి, అంటే శాశ్వతమైనవి, అంటే సత్యమైనవి అని అర్థం. అంతే కదా, ఏదైతే మార్పు రహితమవుతుందో అదే సత్యం. మరి శాశ్వతంగా ఉండే ఎటువంటి మార్పులకు లోను కానటువంటి సత్యాన్ని ఆయన తెలియచేస్తూ ఉన్నటువంటిది అంటూ చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు. మరి కాబట్టి అంటే కపిల భగవానుడు ఈ అధ్యాయంలో మనకు తెలియచేస్తూ ఉన్నటువంటి ఈ మానవాళికి అందించినటువంటి ఈ అంశాలలో అవి ప్రామాణికమైనవి, సత్యమైనవి కనుక ఆ ఉపదేశాలను అత్యంత సావధానముగా, అందుకే మొదట్లోనే శ్రీల ప్రభుపాదుల వారు భగవద్గీత, భాగవతం వంటి ప్రామాణిక గ్రంథాలను ఏ విధంగా మనిషి భక్తుడు వాటిని అవగాహనం చేయాలి, ఏ విధంగా అధ్యయనం చేయాలి, ఏ విధంగా శ్రవణం చేయాలి అనేటువంటి విషయాన్ని చెప్తున్నారు. సో మరి ఈ అధ్యాయంలో ఆయన ఇచ్చేటువంటి ఉపదేశాలన్నీ కూడా అంటే మనల్ని జాగృత పరుస్తూ ఉన్నారు శ్రీల ప్రభుపాదుల వారు. అంటే చాలా జాగ్రత్తగా అధ్యయనం చేయండి, జాగ్రత్తగా చదవండి నేను ఇస్తూ ఉన్నటువంటి అంశాలను అంటూ చెప్తున్నటువంటివి శ్రీల ప్రభుపాదుల వారు ఇక్కడ మనకి. సో కాబట్టి ఈ అధ్యాయంలో ఆ కపిల భగవానుని చేత విస్తూ ఉన్నటువంటి ఉపదేశాలన్నీ కూడా చాలా ప్రామాణికమైనవి, శాస్త్రాలే ప్రామాణికం, మరి ఆ శాస్త్రాలలో ఉన్నటువంటి అంశం మరియు శాశ్వతమైనవి కనుక మరి ఆ కపిల భగవానుని యొక్క ఉపదేశాలను అత్యంత సావధానంగా అనుసరించాలి అని చెప్తూ ఉన్నారు. యోగ అభ్యాసము ద్వారా మనిషి పరతత్వ అవగాహన వైపుకు పురోగమించునని ఆదియందు అతడు పలుకుచున్నాడు. సో ఈ మొట్టమొదటి శ్లోకంలోనే ఆ కపిల భగవానులు వారు చెప్తూ ఉన్నటువంటి అంశాన్ని ఆయన అదే చెప్తున్నారు. ఓ నృపతనయ, మనస్సును కేంద్రీకరించుటయే లక్ష్యమైన యోగ విధానాన్ని నేను వివరిస్తున్నాను. అంటే మనస్సును ఆధీనపరచుకుని ఉన్నప్పుడు సాధ్యమయ్యేటువంటి యోగము అని చెప్తున్నారు. అంతేకాకుండా దానిని అభ్యసించటం చేత మనిషి ప్రసన్నతను పొందగలడు, తద్వారా క్రమక్రమముగా ఆ పరతత్వపు పదములో, మార్గములో అంటే ఆ భక్తి యోగ మార్గములో అతడు పురోగమించును అని చెప్తూ ఉన్నటువంటి అంశాన్ని ఇక్కడ మనకి శ్రీల ప్రభుపాదులు వారు గుర్తు చేస్తూ ఉన్నారు. అందుకే అంటున్నారు ఆయన, యోగ అభ్యాసము ద్వారా మనిషి ఆ పరతత్వ అవగాహన వైపునకు పురోగమించునని ఆదియందు అతడు పలుకుచున్నాడు. ఆ కపిల భగవానుడు తెలియచేస్తూ ఉన్నటువంటి అంశాన్ని ఇక్కడ మనకి ఆయన చెప్తూ ఉన్నటువంటిది. సో ఇంకా ఇక్కడ యోగము యొక్క
వాంఛిత ఫలము ఏదియోనొక అద్భుత సిద్ధిని బడయుట కాదని గడిచిన అధ్యాయమున స్పష్టంగా తెలుపబడినది. యోగి అటువంటి యోగ సిద్ధిచే ఆకర్షితుడు కాక దేవదేవుని అవగాహన పథమున పురోగతిని బడియవలెను అని కపిల భగవానుల వారు చెప్పినటువంటి పూర్వపు అధ్యాయంలో, ముఖ్యంగా చివరి శ్లోకంలో ఆయన చెప్పినటువంటి అంశము ఏమని చెప్పారు? ఆయన చివరి అధ్యాయంలో యదాన యోగోపచితాసు చేతో మాయాసు సిద్ధస్య విసజ్జతేజ్ఞ అనన్య హేతుష్వత మే గతి స్యాద్ ఆత్యంతికీ యత్ర న మృత్యుహాసః. సో ఆయన చెప్పినటువంటి పూర్ణుడైనటువంటి యోగి చిత్తము యోగపు గౌణ ఫలములచే, అంటే బాహ్యమైన ఫలములచే, అంటే బాహ్యమైన బై ప్రొడక్ట్స్ గా వచ్చేటువంటి ఆ బాహ్య శక్తి ద్వారా వచ్చేటువంటి ప్రకటితమయ్యేటువంటి ఆ సిద్ధులకు అతడు ఆకర్షితుడు కానప్పుడు, అంటే ఇక్కడ ఆ యోగ విధానంలో లభించేటువంటి సిద్ధులు ఏవైతే ఉన్నాయో, కొన్ని రకాలైనటువంటి శక్తులు, బాహ్య శక్తి ద్వారా ప్రకటితమైనటువంటి ఆ శక్తులు ఏవైతే ఉన్నాయో అవి వాటి వైపుకు ఆకర్షితుడు కానటువంటి వాడు. ఎందుకంటే శ్రీల ప్రభుపాదుల వారు భాష్యంలో చెప్తారు, ఆ యోగ సిద్ధుల వలన సూక్ష్మము కంటే సూక్ష్మము కాగలిగేటువంటి స్థితి, ఘనమైన దానికంటే కూడా ఎంతో ఘనమైనటువంటిదిగా కాగలిగేటువంటిది, ఏది కోరుకుంటే దానిని పొందగలిగేటువంటి స్థితి, ఒక్కొక్కసారి ఈ లోకాలను కూడా సృష్టించగలిగేటువంటివి జరిగేటువంటి శక్తిని, లేదా ఎవరినైనా తన వైపుకు లోబర్చకోగలిగేటువంటి శక్తి యోగం ద్వారా లభించేటువంటి అవకాశం ఉన్నది. కానీ ఆ భక్తి యోగ ఫలమును కూర్చినటువంటి ఆ పరిపూర్ణమైన అవగాహన లేనటువంటి వారే అటువంటికి ఆకర్షితులవుతారు. అది ఆ విధమైనటువంటి ఆకర్షణ సరి అయినది కాదు. ఆ పూర్ణుడైనటువంటి యోగి అటువంటి సిద్ధుల చేత ఆకర్షితుడు కాబోడు. అతడు దేవదేవుని విశుద్ధ సేవయందే అనురక్తుడై ఉండును అనేటువంటి విషయాన్ని గత శ్లోకంలో మనకి, అంటే గత అధ్యాయంలోని చివరి శ్లోకంలో ఆ కృష్ణ భగవానుల వారు మనకి శ్రీల ప్రభుపాదుల వారు మనకి ఇచ్చినటువంటి అంశము. అలాగే మనకి ఇంకా ఈ శ్రీల ప్రభుపాదుల వారు ఇంకా గుర్తు చేస్తూ ఉన్నటువంటి అంశాలలో కూడా ఆయన మనకి ఆ భగవద్గీతలో చెప్పబడినటువంటి అంశాన్ని మనకి ఇక్కడ ఆయన తెలియచేస్తూ ఉన్నటువంటిది. ఆ భగవద్గీత 6వ అధ్యాయమైనటువంటి ధ్యాన యోగము, అదే ఆత్మ సంయమ యోగము అనేటువంటి అధ్యాయంలో చివరిగా కృష్ణ భగవానులు వారు చెప్పినటువంటి ఆ అంశాన్ని మనకి శ్రీల ప్రభుపాదుల వారు ఇక్కడ గుర్తు చేస్తూ ఉన్నటువంటి అంశం. ఆయన ఆ చివరి శ్లోకంలో, అంటే 6వ అధ్యాయం ధ్యాన యోగంలోని చివరి శ్లోకము 47వ శ్లోకంలో ఈ విధంగా చెప్పబడతారు. యోగినామపి సర్వేషాం మద్గతేనాంతరాత్మన శ్రద్ధావాన్ భజతే యో మాం సమే యుక్త తమోమతః అంటూ చెప్పబడినటువంటి, అంటే అత్యంత శ్రద్ధతో సర్వదా నాయందే కట్టుబడి ఉండేవాడు, తనయందు నన్నే స్మరించేవాడు, నాకు దివ్యమైన ప్రేమ యుత సేవ చేసేవాడు అయిన యోగి యోగులందరిలోనూ నాతో అత్యంత సన్నిహితంగా యోగములో జతకూడినట్టివాడు, అందరిలో అతడే ఉన్నతుడు, ఇది నా అభిప్రాయము అర్జున అంటూ ఆ కృష్ణ భగవానుల వారే సాక్షాత్తు చెప్పినటువంటి అంశము. ఎందుకంటే సకల జీవులకు మూలమైనటువంటి ఆ పరమేశ్వరుని సేవించక తన ధర్మాన్ని ఉపేక్షించేవాడు
తన సహజ స్థితి నుండి తప్పక పతనం చెందుతాడు. కాబట్టి ఎవరైతే అత్యంత శ్రద్ధతో సర్వదా ఆ భగవంతుని ఎందే కట్టుబడి ఉంటారో, ఆ భగవంతునికి ప్రేమయుత సేవలో నిమగ్నమవుతూ ఉంటారో, నిరంతరము ఆయన యందు వాళ్ళ యందు ఆ భగవంతుణ్ణి స్మరిస్తూ ఉంటారో, ఆ భగవంతునికి దివ్యమైనటువంటి ఆ ప్రేమయుతమైనటువంటి సేవలు చేస్తూ ఉంటారో, అటువంటి వాడే యోగులందరిలోనూ అత్యంత ఉన్నతమైనటువంటి వాడు. అంటే యోగులందరిలోనూ నాతో అత్యంత సన్నిహిత యోగంలో జతకూడినట్టి వాడు అర్జున అంటూ చెప్పబడినటువంటిది. మరి ఆ భగవంతునితో జతకూడడము అనేటువంటి, ఆ భగవంతుని శ్రద్ధతో ప్రేమతో సేవ చేస్తే ఆ భగవంతునికి తో జతకూడే ఉంటా. అంటే ఇక్కడ ప్రేమతోనూ శ్రద్ధతోనూ ఆ భగవంతునికి సేవ చేయాలి అనేటువంటి అంశాన్ని ఇక్కడ చెప్తూ ఉన్నారు. సో ఆ విధంగా చేయడం వల్ల జీవుడు తన యొక్క సహజ స్థితిలో ఆ భగవంతుని సేవించడానికి అతడు అందుకనే నాతో అత్యంత సన్నిహితంగా యోగంలో జతకూడబట్టినటువంటి వాడు అంటూ చెప్తున్నారు. సో అదేవిధంగా ఇంకా ఆయన మనకి 6వ అధ్యాయంలోనే మరి యోగి ఎవరు యోగి అనేటువంటి విషయాన్ని కూడా చెప్తారు. అంటే భగవంతునితో సంబంధం కలిగిన వాడు యోగి. సో కనుక అందుకే అక్కడ చెప్తారు, యుక్త ఇతి యుజ్యతే యోగి అంటూ చెప్పబడినటువంటిది అదే అధ్యాయంలో 8వ శ్లోకంలో చెప్తారు. జ్ఞాన విజ్ఞాన తృప్తాత్మ కూటస్థో విజితేంద్రియః యుక్త ఇత్యుచ్యతే యోగి సమలోష్టాశ్మకాంచన. అంటే చెప్తుంటారు అక్కడ శ్లోకం ఆయన కృష్ణ భగవానుడు, మనిషి తాను పొందినట్టి జ్ఞాన విజ్ఞాన విచక్షణ చేత పూర్తిగా సంతుష్టుడు అయినప్పుడు ఆత్మానుభవములో నెలకొన్న వానిగా చెప్పబడి యోగిగా పిలువబడతాడు. యుక్త ఇతి యుచ్యతే యోగి అంటే ఆ భగవంతునితో సంబంధం కలిగినటువంటి వాడే యోగి అని చెప్తున్నారు. అంతేగాని బయట యోగులము సన్యాసులము అని చెప్పుకునేటువంటి భావాలం అని చెప్పుకునేటువంటి విషయం కాదు అనేటువంటిది ఇక్కడ మనం అర్థం చేసుకుంటాం. అతడు దివ్యత్వంలో నెలకొని ఆత్మ నిగ్రహంతో ఉన్నటువంటి వాడు. కాబట్టి అతని యొక్క స్థితిని కూడా చెప్తారు. అతని యొక్క మట్టినైనా రాళ్లనైనా బంగారమునైనా అన్నింటినీ కూడా ఒకే దృష్టితో చూస్తాడు అర్జున అంటూ ఆ యోగి యొక్క లక్షణాలను, అంటే భగవంతునితో సంబంధాన్ని కలిగి ఉన్నటువంటి యోగి ఏ విధంగా ఉంటాడు అనేటువంటి, అంటే కృష్ణ భక్తి భావనలో ఉన్నటువంటి పవిత్రమైనటువంటి మనిషే సాధువు అంటే యోగి అనే విషయాన్ని చెప్పబడినటువంటి అంశాన్ని మనము అధ్యాయంలోనే చూడవచ్చు. అందుకే శ్రీల ప్రభుపాదుల వారు మనకి ఈ విధంగా చెప్తున్నారు, ఈ విషయం భగవద్గీత యందు ధృవపరచబడినది, ముఖ్యంగా 6వ అధ్యాయపు చివరి శ్లోకంలో తెలుపబడినది. అదే విషయం ఇప్పుడు మనం చెప్పుకున్నటువంటి ఆ శ్రీకృష్ణ భగవానుని నిరంతరము తలిచేవాడే, లేదా ఆ కృష్ణ భగవానుని యొక్క కృష్ణ భక్తి రసభావితుడే ఆ పరమోత్తమమైన యోగి అనబడేటువంటి వాడు అంటూ చెప్పినటువంటి యోగ విధానమును అనుసరించుట ద్వారా మనిషి ప్రసన్నుడగునని ఇచ్చట తెలుపబడిన విషయాన్ని గుర్తు చేస్తూ ఉన్నారు శ్రీల ప్రభుపాదుల వారు. యోగ విషయమున పరమ ప్రామాణికుడైనటువంటి కపిల భగవానుడు ఇచ్చట అష్టాంగ యోగమనబడు యోగ పద్ధతిని వివరించుచున్నాడు అని చెప్తున్నారు. అష్టాంగ యోగ విధానము మనము ఆల్రెడీ భగవద్గీతలో కూడా చూసినటువంటిది. యమ నియమ ఆసన ప్రాణాయామ ప్రత్యాహార ధారణ ధ్యానము సమాధి స్థితి అనేటువంటి 8 అంశాలు ఆ అష్టాంగ యోగ విధానంలో ఉన్నటువంటి ఆ అంశాలను మనం చూస్తాం. ఆ సైకిల్లో యమ నియమ, యమ అంటే ఎక్స్టర్నల్ డిసిప్లైన్స్, బాహ్యగతంగా మనము ఎటువంటి నియమాలను పాటించాలి అంటే సానుకూలమైన సూచనలు అని చెప్తారు, చేయవలసినవి. నియమ అంటే ఏం చేయకుండా ఉండాలి, నియమాలు పాటించడం అంటాం కదా, ఏం చేయకుండా ఉండాలి.
అంటే నియంత్రణ, అంటే ప్రతికూలమైనటువంటివి ఏవి నిషేధితమో అవి నియమాలు అని చెప్తారు. అలాగే ఆసనం, కూర్చునేటువంటి శరీరాన్ని నియంత్రించేటువంటి విషయం. అలాగే ప్రాణాయామం, శ్వాసను నియంత్రించడము. ప్రత్యాహారం, ఇంద్రియాలను ఉపసంహరించుకోవడము. ధారణము అంటే ఇక శ్వాస అంటే శరీరం కూర్చునేటువంటి భంగిమలో సరైనటువంటి భంగిమలో కూర్చుని శ్వాస పైన నియంత్రణ తెచ్చుకుని ఉచ్ఛ్వాస నిశ్వాసలను, ప్రాణ అపాన వాయువులను నియంత్రించుకోవడం ద్వారా ఇంద్రియాలను ఉపసంహరించుకోవడం, తద్వారా మనసును నియంత్రించుకొని మనసు యొక్క శోషణను పరిష్కరించడం అంటారు ధారణ. మనసు నియంత్రణను ధారణ అని చెప్తారు. ఇక ఆ విధమైనటువంటి స్థితిలో అంటే యమ, నియమ, ఆసన, ప్రాణాయామ, ప్రత్యాహార, ధారణ విషయాల తర్వాత ఇక అంటే మనసును నియంత్రించి అక్కడ చెప్పబోయేటువంటి 7వ అంగము, అష్టాంగ యోగంలో 7వ అంగము ధ్యానము. మరి ధ్యానం ఏం చేయమన్నారు? శూన్యంలోకి చూస్తూ ఏదో ఒక నిరాకార తత్వాన్ని చేయమల్లే, విష్ణువు పైన ధ్యానము అని చెప్తారు. ఆ విష్ణువును గురించి, భగవానుని గురించి ధ్యానం చేయాలి, అంతేకాని ఏదో శూన్యంలోకి చేయమని చెప్పట్లేదు. ఇక్కడ బయట ప్రపంచంలో, ఈ భౌతిక ప్రపంచాల్లో చెప్పబడేటువంటి ఆ శూన్యము, నిరాకార విషయాలు ఎక్కడ కూడా ప్రోత్సహించబడలేదు శాస్త్రాల్లో చెప్తున్నటువంటివి. అటు పతంజలి కానివ్వండి, ప్రామాణికమైనటువంటి ఆ కపిల భగవానుల వారు చెప్పినటువంటివి. ధ్యానము అంటే ఆ భగవంతుడి పైన ధ్యానం. సో ఆ విధంగా ధ్యానంలో నిమగ్నమైన పిమ్మట చివరికి పూర్తి శోషణలోకి అతడు చేరగలడు. అదే మైమరచుట, అదే సమాధి స్థితి అని చెప్పబడేటువంటి ఆ అంశాన్ని మనకి భగవద్గీతలో 6వ అధ్యాయంలో మనం చూసినటువంటి అంశాలు. సో అందుకే ఇక్కడ చెప్తున్నారు, ఇట్టి వివిధ స్థితుల అభ్యాసము ద్వారా యోగి సమస్త యోగ లక్ష్యమగు విష్ణు భగవానుని అనుభూతమునర్చుకొనవలెను. అంతేకాని మనసును శూన్యమునందో లేదా నిరాకారమునందో లగ్నము కావించే నామమాత్ర యోగ విధానాలు కాదు అని చెప్తున్నారు. కానీ కపిలుని ప్రామాణిక యోగ విధానం చేత ఆ పద్ధతి ఆమోదించబడలేదు. అంటే ఆ శూన్యంలో నిరాకారంతో లగ్నం చేయించేటువంటి యోగము ఇక్కడ కపిల భగవానుని చేత కానీ అటు ఆ పతంజలి ద్వారా కానీ చెప్పలేదు అని చెప్తున్నారు. అటు కపిల భగవానుడు కానీ పతంజలి యోగ విధానం యొక్క లక్షణము ఆ విష్ణువు పైన ధ్యానం చేయడమే అనేది చెప్తున్నారు. కనుక అష్టాంగ యోగము అంటే ఆ అష్టాంగ యోగం యొక్క చరమ లక్ష్యం అంటే ఆ విష్ణువును అనుభూతమునర్చుకొనడమే. ఆ ధ్యానంలో చివరికి మైమరచిపోయి తనను తాను పూర్తిగా భగవానునికి సమర్పించుకోవడమే ఆత్మ నివేదనం లాగా. సో మరి ఆ విధంగా పరిపూర్ణమైనటువంటి స్థితిని అతడు పొందగలడు అని చెప్తున్నారు. సో కాబట్టి అష్టాంగ యోగము వైష్ణవ సాంప్రదాయపు భాగమే అయి ఉన్నది అని చెప్తున్నారు. సో యోగమునందు జయము సిద్ధిని బడయుటగాక అంటే సిద్ధులను పొందుటగాక సమస్త ఉపాధుల నుండి బయటపడి సహజ స్థితిలో నెలకొనుటయ్యి ఉన్నది. యోగాభ్యాసపు చరమ ఉపలబ్ధి కూడా అది అంటూ శ్రీల ప్రభుపాదుల వారు మనకి ఇచ్చినటువంటి భాష్యము ఇది. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదుకి జయ. హరే కృష్ణ. ధన్యవాదాలు అందరికీ. సో ఎవరైనా ఏవైనా మీరు యాడ్ చేయదలుచుకుంటే